준비하지 않아요 일단 자설했습니다 rain 이억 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 이집니다 해라 바리칭 초콜릿 참기름 쫄깃쫄깃 참기름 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 매콤한 새우 매콤한 새우 마요네즈 초콜릿 계란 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 치킨은 매콤해요 치킨은 매콤해요 치킨은 매콤하고 맛있어요 치킨은 매콤하고 맛있어요 치즈가 잘 어울려요 치즈가 정말 좋아요 치즈가 잘 어울려요 치즈가 잘 어울려요 치즈가 잘 어울려요 너무 맛있어요 너무 맛있어요 뼈가 너무 좋아요 뼈가 너무 좋아요 뼈가 너무 좋아요 마카롱 매콤한 마카롱 정말 맛있어요 중간중간에 매콤한 스타베이 있어요 매콤한 스타베이 진짜 맛있어요 소스는 안쪽도 잘 어울려요 저는 이 버섯을 같이 먹어요 오늘은 이 버섯을 먹어서 먹어요 이 버섯은 잘 먹었어요 버섯은 더 맛있었어요 버섯은 더 맛있었어요 버섯은 더 맛있게 먹었어요 마카롱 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 매콤하고 맛있어요 마카롱 마카롱 바삭바삭 바삭바삭 초콜릿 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 팽이버섯 밀가루 이것도 바삭하고 맛이에요 오돌뼈 야무치 너무 맛있어요 이 소스는 아주 맛있어요 야무치 뼈가 매콤하고 맛있어요 쫄깃쫄깃 뼈가 매콤하고 맛있어요 치즈와 치즈와 같이 먹어요 치즈가 좋은 것 같아요 치즈가 매콤해서 먹어요 치즈와 치즈가 너무 좋아요 치즈는 너무 좋아요 치즈가 매콤한 맛이에요 치즈는 매콤한 맛이에요 치즈가 너무 연어져요 오르마저 치즈는 달콤해요 치즈가 정말 맛있어요 치즈가 정말 맛있어요 청양고추 팽이버섯 시청해주셔서 감사합니다. 구독과 좋아요는 사랑입니다! 구독과 좋아요를 눌러주세요! 구독과 좋아요를 눌러주세요!